เพราะฮักแพงแท้ๆ สมาชิกในวงสาวน้อยลำเพลินโชว์จึงได้รับผลพลอยได้ บ่ว่าจะเป็นมาลัย บ่ว่าจะเป็นโอกาส กราบทักทายสบายดี FC ทุกๆคน FC ทุกๆท่านเนาะ มาพบมาพ้อกับข้อยเจ บ่าวลาว คลิปนี้มีเรื่องราวข้อมูลข่าวสารเกี่ยวกับทางฟากฝั่งของน้องฮักแพง ซึ่งเป็นเรื่องราวข้อมูลข่าวสารค่อนข้างว่าน่ายินดีท่านผู้ชมเนาะ ทุกคนปัจจุบันนี้นะ สมาชิกของวงสาวน้อยลำเพลินโชว์ หลายคนต่อหลายคนเนาะ ได้รับผลพลอยได้จากฮักแพง จาก FC ของน้องฮักแพงนั่นเอง ก่อนจะไปลงลึก เจ บ่าวลาวขอทักทายสบายดีแบบสไตล์ของเจ บ่าวลาวเนาะ ทักทายมานำ FC เจ บ่าวลาวทั้งสองฝั่งโขง แล้วก็ FC ของน้องฮักแพง บ่ว่าจะอยู่ทางฝั่งไทยแล้วก็ฝั่งลาวเนาะ อากาศร้อนแฮง มื้อนี้เจ บ่าวลาวหลังลงคลิปสามคลิปตอนเช้า แล้วก็เดินทางห่างจากบ้านไปเกือบ 40-50 กิโล ไปเฮ็ดเวียกไปเฮ็ดว่า หาก็กลับมาตอนช่วงมืดๆค่ำๆนี่ กลับมาแล้ว ก็มาได้เห็นข้อมูลข่าวสารตัวหนึ่งท่านผู้ชม เกี่ยวกับน้องฮักแพงนี่แหละ นี่ อันผู้นี้เพิ่นชื่อว่าจั่งใดก็นาโนหวา นาโนปกติแล้ว เพิ่นเป็นศิลปินประจำอยู่วงสองบ่ หรือว่าบ่แม่นศิลปิน อันนาโนคือว่าบ่แม่นศิลปินนะ แต่ก่อนคือแม่นผู้ช่วยของผู้จัดการมาเดี่ยวบ่ สมัยก่อนเด้อ อันนี้เจ บ่าวลาวบ่แน่ใจเด้อ คันถ้าเว้าผิดก็ต้องขอโทษขออภัยหลายๆเนาะ แล้วเป็นหยัง FC ของน้องฮักแพงจึงเฮ็ดมาลัยให้เพิ่น หรือว่าเพิ่นมีโอกาสได้ขึ้นเวทีสาวน้อยลำเพลินโชว์หรือบ่ เดี๋ยวเจ บ่าวลาวจะไปอ่านสู่ฟังเด้อ ข้อมูลข่าวสารตัวนี้มันได้มาจากเกาะติดชีวิตหมอลำท่านผู้ชมเนาะ ล่าสุดนาโนว่าซั่น คนสวยแห่งสาวน้อยลำเพลินโชว์ โพสต์ถึงบ้านฮักน้องฮักแพงแบบนี้ ไม่รู้จะขอบคุณยังไง ดีใจมาก ขอบพระคุณทุกความเมตตา ขอบพระคุณทุกๆกำลังใจจากบ้านฮักน้องฮักแพงมากๆนะคะ ขอบคุณพี่ตุ้ยมากๆนะคะ ที่เอ็นดูน้องสาวคนนี้ ขอให้พ่อๆแม่ๆทุกท่าน มีสุขภาพแข็งแรง ร่ำรวยร่ำรวยยิ่งๆขึ้นไปนะคะ แฮชแท็กฮักแพง แฮชแท็กสาวน้อยลำเพลินโชว์ แฮชแท็กสาวน้อยเพชรบ้านแพง แฮชแท็กสาวหมอลำสวย ท่านผู้ชม เรื่องราวมันเป็นไปเป็นมาคือจั่งใด คือเจ บ่าวลาวบ่ฮู้ แต่ฮู้แต่ว่านาโนนี่ลาวบ่ได้เป็นศิลปินบ่ได้หยังนะ แต่ว่าอยู่บ่อยู่ลาวคือได้รับโอกาสแต่งองค์ทรงเครื่องเป็นหมอลำ แล้วก็ขึ้นไปยืนอยู่เทิงเวที แล้วคนที่ซัพพอร์ตให้ลาวครั้งนี้ เกี่ยวข้องกับน้องฮักแพง ข้อยบอกไว้แล้ว วงสองนี่นะ ถ้ามีฮักแพง มันจะเฮ็ดให้ศิลปินมีชีวิตชีวา เพราะอีหยังวะติ เพราะผู้ใดเกี่ยวข้องกับฮักแพงเนาะ เฮ็ดดีกับฮักแพง ผู้นั้นจะได้รับผลพลอยได้ นั่นก็คือ FC ของน้องฮักแพง จะกระจายมาลัยไปให้แต่ละคน นอกจากเขาท้อนโฮมมาลัยมาให้ฮักแพงแล้ว เขาก็จะท้อนโฮมมาลัยไปให้ผู้อื่นๆอีกตื่ม ถ้าผู้ใดมีความจริงใจกับฮักแพง ผู้นั้นก็ถือว่ามีความจริงใจกับ FC แฟนคลับของน้องฮักแพงเช่น เพราะฉะนั้นแล้ว เว้าตามซื่อว่าอยู่ในวงสองนี่ก็หลายคนแล้ว สมาชิกหลายคนที่ได้รับเนาะ เป็นเพราะฮักแพง อันนี้ปฏิเสธบ่ได้เลยว่าเป็นเพราะฮักแพง เขาจึงได้รับโอกาส และเขาจึงได้รับมาลงมาลัยก้อนนี้ ถ้าบ่มีฮักแพง ก็จะบ่มีบรรดา FC แฟนคลับ พ่อๆแม่ๆ กลุ่มคนเหล่านี้ ถ้าสังเกตบ่ ผู้ใดจริงใจมา FC ฮักแพงก็จะจริงใจกลับ ถ้าผู้ใดพยายามต่อต้าน อันนี้เว้าแบบโกงไปโกงมานะ ถ้ากรณีว่าฮักแพงบ่ดี ประพฤติบ่ถูกต้อง ก็พากันโจมตี ก็พากันสั่งกันสอน ก็พากันด่า เป็นตาด่าก็ด่า ด่าเพื่อให้มันดีขึ้น บูฮานเพิ่นว่าฮักควายให้ผูก ฮักลูกให้ตี ฮักแพงบ่แม่นวัวบ่แม่นควายได้จะให้ไปผูก คันฮักแล้ว นางเดินบ่ถูกต้อง นางเฮ็ดบ่ถูกต้อง ตีด่าฮ้ายได้เพื่อให้มันดี แต่ทุกมื้อนี้คือน้องฮักแพงบ่มีหยังแลที่จะขัดหูขัดตา คือเดินแม่นแล่นถูกทาง ทั้งบอสใหญ่เพิ่นก็บ่เคยตำหนิตั้งแต่ก้าวเข้าปีนี้ขึ้นมา ทุกสิ่งทุกอย่างกำลังลงโต มีแต่สร้างสรรค์ผลงาน บ่ว่าจะเป็นผลงานเรื่องความรับผิดชอบ ทางวงมอบหมายให้น้องก็เฮ็ดได้เต็มที่ แล้วสิ่งที่วงบ่มอบหมายให้ น้องก็พากันเฮ็ด จนเป็นกระแสโด่งดัง จนก่อให้เกิดมีผู้สนับสนุนรายการ นั่นก็คือรายการของมดคันไฟ อันนี้คือหมากผลความสำเร็จอันยิ่งใหญ่ได๋ ถ้าเป็นไปได้ดึงนาโนเข้ามาอยู่ในกลุ่มแก๊งของมดคันไฟคือสิคัก เพราะหุ่นของลาวได้ สามารถเอาเป็นตัวตลกประจำแก๊งของมดคันไฟได้อีกคนหนึ่งเนาะท่านผู้ชมเนาะ มันจะเฮ็ดให้สีสันเพิ่มขึ้นตื่ม เพราะปัจจุบันนี้คนที่แต่งตัวเป็นตลกส่วนใหญ่แล้วเป็นศิลปินกับแดนเซอร์ อันตัวตลกหน้าตาคือตลกแท้ๆ บ่ค่อยจะมี เพราะฉะนั้นดึงเอานาโนเข้ามามันจะเป็นโอกาสดี อันนี้เป็นความคิดความเห็นส่วนตัวของข้อยเด้อ บ่หมายความว่าเจบ่าวลาวเว้าแล้วทุกคนต้องเฮ็ดตาม อันนี้ความคิดความเห็นของข้อย อาจจะเป็นไปได้ หรืออาจจะบ่เป็นไปได้ แล้วแต่พวกเจ้าปรับเปลี่ยนกันนำใช้เอาใส่ เวลาพวกเจ้าไปเฮ็ดตัวจริง เวลาคอนเสิร์ต มินิคอนเสิร์ตที่เจ้าเฮ็ดเนาะ ถ้าเหมาะสมก็เฮ็ด บ่เหมาะสมแล้วก็แล้วไปท่านผู้ชม อันนี้คือบาดก้าวแรกๆ ที่ FC ของน้องฮักแพงมีจิตใจอันดีงามและเอื้อเฟื้อเผื่อแผ่ นอกจากให้น้องฮักแพงแล้ว ยังให้ผู้อื่นอีกตื่มอยู่ในสมาชิกของวงสาวน้อยลำเพลินโชว์ FC ของศิลปินคนอื่นบ่ค่อยมีแนวนี้ใด แต่ข้อยเห็นแล้วความจริงใจของ FC ของน้องฮักแพง ซึ่งแตกต่างจากปีกาย ปีที่ผ่านมาแตกต่างกันปานฟ้ากับดิน FC น้องฮักแพงบางกลุ่มปีที่ผ่านมา โอ้ย สร้างแต่แนวอยากให้มาทะเลาะวิวาทกัน แต่หลังจากถูกบอสโจกำจัด มีแต่ FC แบบหัวกะทิ FC มีคุณภาพ FC มีมาตรฐาน นอกจากฮักแพงแล้วยังให้น้องปลาทู นอกจากน้องปลาทูแล้วยังให้แดนซอกแดนเซอร์ คนที่อยู่ในกลุ่มมดคันไฟ เอื้อเฟื้อเผื่อแผ่ให้หมด แล้วล่าสุดนี่ก็คือนาโน นาโนจนปลื้ม ออกมาโพสต์ลักษณะคือทั้งโพสต์ทั้งน้ำตายิงป้อไปแล้ว ข้อยเบิ่งดีอกดีใจอีหลีอีหลอ จนว่าบ่ฮู้แนวสิเว้าแนวใดแล้วว่าน่ะ โอ้ สุดยอดเลย FC ฮักแพง ชมเชย จงเป็น FC ที่มีคุณภาพและจิตใจดีงาม เอื้อเฟื้อเผื่อแผ่แบบนี้ตลอดไป ฮักแพงก็จะได้นำโมดพวกเจ้า นำแบบพวกเจ้า เติบใหญ่ขึ้นไปเป็นศิลปินที่มีคุณภาพ เอา คลิปนี้ก็บ่เว้ายาว เอามาฝากมาต้อนกันเพียงส่ำนี้ ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ไผมีคำตำหนิติชม ตำหนิติเตือน ก็ส่งมาได้ในใต้คอมเมนต์ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี